โอ้ พอตื่นนอนมา พี่น้องเอ้ย น้ำขาวเปิ้นเบิ้นอยู่เต็มท่งไฮ่ท่งนา โอ้ ข้าวโพดข้าวโพด หมากโมหมากแตง พี่น้องเอ้ย บ่จักคันครบสิเฮ็ดบัดนี้ ตั้งแต่มื้อหว่านข้าวลงดินแล้ว ตกอยู่บ่ขาดสาย เมื่อคืนนี่ก็แฮง แฮง แฮงส่ำกับมื้อก่อนนั่นแหละ น้ำจนน้ำท่งไฮ่ท่งนานี่เปิ้นเวิ้นอยู่พี่น้อง คันไฮ่คันนานี่เอาไปเบิด เฮ็ดจั่งใดก็บ่อยู่ ป้านจั่งใดก็บ่อยู่ ยังไงก็สิลงมาเบิ่งไฮ่นาอันเก่าหั่นแหละ เที่ยวมาจอบตอนเช้าตอนแลง ตอนเช้าตอนแลงพี่น้องเอ้ย เฮ็ดจั่งใด เฮ็ดใดก็ยังคือเก่า ก็โพดโพ โพดโพ หมากโมหมากแตงก็ดีพี่น้องเอ้ย เป่งแนวใดก็บ่บก เป่งแนวใดก็บ่ออก น้ำก็มาหาน้ำ โพดว่า เฮ้ย เฮ็ดจั่งใด เมื่อคืนนี่ก็เต็มอยู่ไฮ่นี่ ฝนตกใส่ ตกใส่เมื่อคืนนี่ก็แฮง แฮง เมื่อคืนนี่ก็ได้ โพดว่าน้ำจนว่าน้ำเฮือนน้ำซานนี่จนเปียก จนบ่มีหม่องอยู่หม่องเซา ก็ยังไคเท่าว่าบ่มีลมบ่มีหยังปานใดพี่น้อง ลมอยู่หากแต่ว่าบ่แฮงเนาะ เต็มที่นี่ติ เข้านำไฮ่นานี่ติพี่น้องเอ้ย พุ้นนะ น้ำ เมื่อวานนี่ก็ตก แต่ว่าบ่แฮง ก็น้ำบ่ค้างไฮ่นาเลย เป่งคอออกเลย ก็ไคแน่ เมื่อคืนนี่ทื่นลงมาอีก โอ้ย พี่น้องเอ้ย ผู้ น้ำขาวเปื้ออยู่ โอ้ คันไฮ่คันนานี่บ่ต้องห่วง ก็โพดว่าตกดี ตกคักตกแน่ ตกโพดตกโพ ตอนนี้ก็ลัง โอ้ ยิบๆ อยู่ เดี๋ยวนี้ก็ยังบ่ได้หยุดบ่ได้เซา โอ้ย พี่น้องเอ้ย เสียงกบเสียงเขียดฮ้องสนั่นสั่น อันท่งนาอยู่พุ้น ตาย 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 เข้าก็ยังบ่ออก เข้าก็ยังบ่ออก เป็นจั่งใดอันนี้ก็ได้ ฝนตกใส่ตั้งแต่มื้อเอาเข้าลงดินแล้ว ตกบ่อย่าบ่เซา โพดว่าฝน คือสิตกแต่แถวนี้แท้น้อฝนเอ้ย ทางอื่นคือบ่ไปตกให้เพิ่นแน่ มาตกให้แต่ทางบ้านลุงใหญ่แท้เด้ ก็เต็มที่แล้ว เฮ็ดไฮ่เฮ็ดนาแบบนี้ เบิ่งแน่ ป๊าด แมงเม่าเมื่อคืนนี่ เบิ่งทรงนี่ น้ำก็สุดแต่เป่งแต่ไหล ยังบ่ทัน มื้อนี้แมงเม่านะ ป๊าด ติดแผดอยู่ คืนนี้สงสัยแมงเม่าออก เป่งสองท่อ สองท่อร้อยนี่แหละ นำไฮ่นี่นะ มันก็สิบ่ทันแล้ว ของน้ำก็น้ำกระดกกระเดี้ย ตกอิหยังกระดกกระเดี้ย พี่น้องเอ้ย พวกนี้ น้ำห้วยก็ขึ้นไปเลย วานมื้อก่อนนี่น้ำห้วยก็ยังว่าโยบลงแล้ว ย่างข้ามได้เลย มื้อนี้มาอีก ห้วยใหญ่แฮงสิหลายปานนี้ ฮะ จั่งใดก็ธรรมชาติ มนุษย์บ่มีสิทธิ์หยัง แต่หาปูหาปลากินพุ้นแหละ ลงห้วยใหญ่พุ้นแหละ บัดนี้ ลงไป มื้อนี้น้ำห้วยนะ มันก็เต็มที่แต่เข้านำไฮ่นานี่แหละ หว่านลงแล้วก็บ่มีมือเอื้อนเอา ทั้งนาบ้านทั้งเฮือนพุ้นก็ คันนาขาดเบิด เจาะเอาไปทั่วทิศทั่วแดน โอ้ย เมื่อยนำฝนพี่น้อง ว่าปีใดก็สิคักก็บ่คักจักปี นี่ มันก็มีปัญหาจักสิออกบ่ออก เข้านี่สิได้กินหรือบ่แหละ อ๋อ บรรยากาศก็ยังครึ้มมาอยู่ เบิ่งคันนานี่จนล้นคันเลย เอ้ย บ่บกจักเทื่อ ใกล้สิยอมหน่อยหนึ่ง ตื่มอีก โอ้ย สิเด้อพี่น้องเอ้ย แต่ละปีเนาะ มีอันพี่น้องเพิ่นถามมาอยู่ โอ้ ลุงใหญ่คือเฮ็ดไวแท้ ว่าซั่น เฮ็ดนาหว่าน นี่แหละพี่น้องเอ้ย ต้นปลายสาเหตุของเพิ่นกะ ที่ลุงใหญ่เฮ็ดไว ปานนั้นก็ยังบ่ทันฟ้าทันฝนอยู่เด้ บ่แม่นว่าบ่ทันขาดฟ้าขาดฝนเด้ มันฝนตกนี่ คันตกแล้วก็อังแบบนี้แหละนี่ เป่งก็บ่ตก เดี๋ยวนี้ก็ยังไค เพราะว่าน้ำห้วยยังบ่ยืงเนาะ น้ำห้วยบ่ขึ้น กำลังแบบว่าเฮาเป่งลงห้วยนะ ก็ได้เพิ่งทั้งห้วย เป่งลงห้วยนำไปแน่ ถ้าว่าน้ำห้วยขึ้นนี่ โอ้ย แล้วเลยพี่น้องเอ้ย เพราะว่าน้ำห้วยมันก็ยู้ขึ้นมาแล้วก็บ่บกบาดนี่ แต่ว่าฝนตกตอนนี้นะ น้ำห้วยยังบ่ได้ยู้ ก็เลยอันเปิดน้ำลงห้วยสองท่อนั่น ก็ยังพอได้แก้ไขไปทั้งห้วย ถ้าว่าน้ำห้วยขึ้นแล้วยู้กันบาดนี่ ป๊าดเด้อ ตายเลยพี่น้องเอ้ย ไฮ่นี่นะ นั่นแหละสาเหตุที่ลุงใหญ่เฮ็ดไวนะ ปานนั้นก็ยังบ่ทัน ตอนนี้ก็ยังบ่ออกอยู่พี่น้องเอ้ย ถ้าว่ามันออกแล้วก็คือสิบ่มีปัญหาดอกเนาะ เขาก็ยังบ่ออก หมู่บ้านนี่เขาเฮลิคอปเตอร์เพิ่นก็หว่านนี่ ก็ท่วมเลย หว่านแล้วก็น้ำขังเมี้ยนเลยแบบนี้ มันก็แล้ว จบเลย ได้กินข้าวหรือบ่แล้ว พี่น้องเอ้ย ปีนี้เนาะ คือเฮ็ดยากเฮ็ดช้าแท้ เฮ็ดนำฝนนี่ก็ได้ เฮ็ดนำธรรมชาตินี่ ปกติเฮ็ดนาหว่านนี่ ลุงใหญ่ก็สิเฮ็ดแห้ง เฮ็ดแห้งปะไว้ เป็นอาทิตย์ เป็น 2 อาทิตย์ ฝนฮวยมันก็ค่อยออกมา แต่ว่านี่นั่นมันบ่ฮวยเลย มันมาเมี้ยนเลย ว่าแต่หว่านลงดินปุ๊บ แล้วก็ฝนก็มาเลย แล้วก็มาเลยบาดนี่ อันนี้มันก็สิจักมื้อเลย เฮ็ดก็แต่วันพฤหัสพุ้นพี่น้องเนาะ ตอนนี้ก็วันอังคารแล้ว มื้อนี้ก็ยังบ่เห็นมีวี่แววว่าสิออกอยู่ ก็มีแต่น้ำมันแหละมาตลอดเนาะ เป่งแล้วเป่งอีก บกแล้วก็ตกมาใส่อีก นี่ ครึ้มฟ้าครึ้มฝนยังมาอยู่นี่ ยังมีฝอยๆอยู่นี่ ยังลงเม็ดอยู่มันนี่ เฮ้ย ไปๆ เลาะเบิ่งอีกพี่น้องเอ้ย คันไฮ่คันนาหลายที่คันนาขาดนะ ตอนนี้ยังบ่มีกระจิตกระใจสิไปหากินปูกินปลาดอก เพิ่นว่าปลาขึ้น ปลาขึ้นหลาย เพิ่นว่าทางห้วยใหญ่พุ้น ลุงใหญ่ก็ยังบ่มีกำลังใจสิไปหากินปูกินปลานำหมู่ดอกพี่น้องเอ้ย ยังบุกบุญกับไฮ่นาอยู่ เบิ่งน้ำ โอ้ สนุกกินปลา สนุกกินหอยเลยพี่น้องเอ้ย หอยเชอรี่ก็กำลังขึ้นเดี๋ยวนี้ กำลังหลาย แต่ว่ายังบ่ได้เอาไปกิน เพราะว่าเพิ่นยังจ่อยอยู่เนาะ เพิ่นหาก็ออกมาจากดิน ยังจ่อยอยู่ ยังบ่ได้อันเอาเพิ่น ผลงานของเมื่อคืนนี้อีก ตื่มอีก แต่ปกติแล้วก็มันบ่เคยบกจักเทื่อแถวๆนี้นะ คันตกมาเทื่อหนึ่งมันก็พอเลย แต่ว่าเมื่อคืนนี้ลงมาอีก ผลงานเพิ่น โอ้ คักหลาย คักหลายพี่น้องเอ้ย ฟ้าฝนชลทาปีนี้ คักที่ผู้สิเฮ็ดนาดำเนี่ยเนาะ แต่ผู้นาหว่านคือเฮานี่ โอ้ย พอใจปานใดแหละ ย่านได้หว่านใหม่แม่นหยังดอก ถ้าเพิ่นออกให้ก็ยังไคแน่ ปลาขึ้นแล้วพี่น้องเอ้ยเนาะ หมู่พวกเพิ่นส่งข่าวมาให้อยู่ว่า โอ้ย ปลาขึ้นลุงใหญ่เอ้ย สัตว์มาเอาเด้อจ้ะ ลุงใหญ่ก็ได้ยังบ่มีเวลาไปหาเอาปลาขึ้นดอก ยังวุ่นวายกับไฮ่นาอยู่ เที่ยวเป่งแต่นา แต่เป่งแต่น้ำ เป่งแล้วก็บ่แล้ว เป่งแห้งแล้วก็มาเพิ่มอีก เบิ่งน้ำนี่ กบเขียดเสียงสนั่นอยู่ คักหลาย คักหลาย เบิ่งคันนา เอาไปแต่ละป่อง เอาไปแต่ละหม่องนี่ เหลือแต่ท่อกักซากอยู่ โอ้ย เปื่อย เปื่อยรวมๆ หมดเลย ดีเถาะเพิ่นบ่ท่อไปพุ้นน่ะ เบิดเลย เบิดเลย น้ำมาขนาดนี้ หม่องที่ลุงใหญ่อันเฮ็ดอัน เฮ็ดใส่เฮือน เฮ็ดใส่หม่องเฮือนนั่น ทางน้ำก็เจาะเบิดเลย มีแต่ปูนยังบ่อยู่ เบิ่งพี่น้อง เบิ่ง เจาะเบิดละ เอา โกดลงเบิดเลย ปิดทับเข้าไปบ่ โกดโพ เฮ็ดจั่งใดบาดนี้ มันจั่งสิอยู่